ที่ใช้ลูกหม่อนทำน้ำซอสนะครับ โอ้ ได้รับรางวัลชนะเลิศสองปีซ้อนที่เทศบาลนครโคราช เรื่องอาหาร เพิ่นใส่ลูกหม่อน ลูกหม่อนแนวใดลูกหม่อน ครับ ใช้ลูกหม่อน โอ้ ลูกหม่อน ลูกหม่อนทำน้ำซอส ทำน้ำซอส รสต้นตำรับ รสจัดจ้าน โอ้ มีสองรสเนาะครับเนาะ ครับ แล้วก็มีผัดไทย อ๋อ ใส่กุ้งกับไม่ใส่กุ้ง ครับ ครับ ขอบคุณครับ มีโคราชนี่แหละครับ ครับ แต่ก่อนผู้ใดเคยกิน มีคนเคยกินหมี่โคราชเนาะ คือหมี่โคราชส่วนใหญ่นะเขาจะใช้น้ำมะขาม อ๋อ กับน้ำมะเขือเทศ ทำน้ำซอส แต่เนี่ยเราเป็นเจ้าเดียวที่ใช้ลูกหม่อน อ๋อ ใช้ลูกหม่อน ครับ เพราะฉะนั้นความเปรี้ยวหวานจะอยู่ที่ลูกหม่อน อ๋อ ตามรสลูกหม่อนเนาะ ครับ ทางใดก็ได้ นี่นะครับ ถ้าสนใจก็มาเด้อครับเด้อ ยังอยู่ ยังอยู่ ยักษ์คุนี่ล่ะ จนแล้วพุ้นเนาะ จะกลับเนาะ พรุ่งนี้ครับ พรุ่งนี้ ครับ อ๋อ นี่เนาะ ผู้ใดสนใจก็ติดต่อเพิ่นได้เด้อครับเด้อ